엄마가 읽어주는 신나는 동화나라. 친구들 안녕, 하나언니 김수연이야. 만나서 반가워. 자, 이번에 읽어줄 동화책은 짜잔! 보림 출판사에서 나온 눈사람의 재채기. 어떤 이야기가 펼쳐질까? 재미있는 책 속으로 함께 들어가 보자. 눈사람의 재채기. 멀고 먼 곳에 1년 내내 하얀 눈이 수북수북 쌓여있는 길고 긴 산줄기가 있어. 깊고 깊은 산속 작고 작은 오두막에 한 아이가 엄마랑 아빠랑 살고 있단다. 넓은 산속 눈만 내리는 곳은 어떤 곳일까? 친구들, 눈을 감고 상상해보자. 눈이 펑펑 쏟아지는 밤이야. 창밖으로 어두운 하늘에 하얀 눈이 폴폴 날리는 모습을 한번 떠올려봐. 떠올렸어? 아이가 문득 엄마의 귀에 속삭였어. 엄마, 눈은 누가 내려주는 거야? 아이의 목도리를 뜨던 엄마는 고개를 갸우뚱했어. 글쎄, 잘 모르겠는걸? 아빠에게 물어보렴. 아빠, 눈은 누가 내려주는 거야? 나도 모르겠구나. 아마 저 하늘 위에서 누군가가 뿌리는 걸 거야. 우리 친구들은 누가 눈을 내려주는지 알고 있니? 하나 언니도 궁금한데. 아이는 눈이 어디서 내리는지 알게 될까? 계속 지켜보자. 그날 밤 오두막에 불이 꺼지고 바람 소리만 윙윙 골짜기를 맴돌고 있었어. 산꼬대, 산의 잠꼬대는 드세지는데 아이는 눈을 말똥말똥 뜬 채 잠을 이룰 수가 없었단다. 동이 틀 무렵 아이는 살며시 일어났어. 그리고 목도리를 둘렀지. 어느새 눈은 그쳐 있었어. 아이가 엄마 아빠 몰래 밖으로 나갔나 봐. 산마루에 올라가면 알 수 있을지도 몰라. 아이는 걸음을 종종 재며 오르막길을 따라 걸었어. 부드러운 눈밭에 무릎을 푹푹 빠뜨리고 하얀 입김을 하하 불며 오르고 또 올랐지. 아이는 드디어 산마루터기에 도착했어. 바람이 쌩쌩 불어왔어. 생각해보자. 집에서 멀어진 아이는 어디까지 와 있을까? 사방은 하얀 눈이 구름처럼 펴져 있고 바람은 아이의 머리카락을 휘날리고 있고 동이 터오고 있을 테니 동쪽 하늘은 점점 밝아지고 있겠네. 아이는 먼 산줄기를 바라보았어. 구름들이 두둥실 산허리에 걸려 있었어. 잠시 후 아이의 두 눈이 동그래졌어. 이야, 산 모양이 꼭 커다란 눈사람 같네. 아이는 이곳저곳을 손가락으로 가리키며 소리쳤어. 저건 얼굴이고 저건 팔, 저건 찌찌. 이야, 우리 집은 눈사람의 배꼽에 있잖아. 아이는 까르르 웃으며 산 꼭대기를 뱅글뱅글 돌아다녔어. 아이는 손가락으로 살살, 뒤꿈치로 슬슬 눈사람의 살갗을 간지렸어. 그때였어. 지진이 난 듯 산이 마구 흔들렸어. 아이는 잔뜩 겁에 질려서 바닥에 엎드렸지. 벼랑간 하늘이 깨지는 듯 큰 소리가 들렸어. 무슨 일일까? 에취! 재채기 소리잖아. 눈사람이 재채기를 하네. 구름이 눈사람의 코를 간지리자 눈사람이 재채기를 했어. 재채기 소리에 놀란 구름들이 여기저기 흩어지며 눈을 뿌려대는 게 아니겠어?
구름이야. 구름. 구름 때문에 눈이 와. 아이는 깡충깡충 뛰었어. 아, 구름이 눈을 내려주었던 거구나. 소복소복 쌓인 눈 위로 따가운 햇살이 뜨겁게 내리쬐었어. 온 세상이 반짝반짝 눈부시게 빛이 났지. 사방은 너무나 조용했어. 순간 어디선가 쿵자르르. 산이 꿈틀꿈틀 움직거렸어. 이리 휘청 저리 흔들. 아이는 그만 골짜기 아래로 미끄러지고 말았어. 아이는 아래로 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 떨어졌어. 어떻게 아이는 어떻게 되었을까? 쏴! 하얀 눈가루가 눈보라를 일으키며 아이를 향해 파도처럼 밀려왔어. 솜처럼 포근하고 베개처럼 푹신하게 아이를 받쳐주었어. 아우, 다행이다. 아이는 어느새 산 아래로 내려왔어. 가슴이 두근거렸지. 그리고 아이는 뒤를 돌아보았어. 아이의 얼굴에 웃음꽃이 살포시 피어났어. 신나게 눈 속을 돌아다니고 눈사람처럼 생긴 산을 간지럽히고 구름이 뿌리는 눈을 만나고 집으로 돌아오니까 아이가 기분이 좋아졌나 봐. 친구들, 겨울이 오면 아이의 눈산 여행을 한번 떠올려 보자. 자, 그럼 이번 이야기 보림출판사에서 나온 눈사람의 재채기 여기서 끝! 언니는 다음 이야기에서 다시 만나. 안녕!